ވަރަށް ބޮޑު ހާދިސާ ދިމާވެއްޖެ ކުރިން ފަހަރު. 130 މޭލުގަ ތިބެފަ އަހަރުން މިއައީ. ގުޅަމުން ހަމަ އެމީހުންނަށް ހަމަ ސެޓެލައިޓް ފޯނުން ގުޅަމުން ހަމަ އައިސް އަހަރުމެން ލިބޭ ގޮތަށް. އަހަރުން ދޯނިގަ 23، 26 ޓަނު މަސް ހުރި. އެކަމަ އަހަރުން އަތުގަ ވަރަށް އަޑިއެއް ނެތް. ދެން އަހަރުން މި އައިސް އެޅީމަ ހިފަހައްޓާން ހަމަ ޔަގީން. ދެން ކިޔޫގަ ތިބެގެން އަހަރުން ކުއްޑުން ނެރުން އަހަރުން ވަނީ. އޭރު އޮތީ ދެ ދޯނި އައިސް، ކޮންމެ ދޯންޏަކަށް ދެ ޓަނު އައިސް ދޫކުރަމުން މިދަނީ. އެހާ ދޯނި އަދި ކޮންމެސް ދޯންޏެއް އަހަރުން ވަނީ ނެރުން ހަމަ ބަލަ އަހަރުން ގުޅާ ކޮބާ އަހަރުން އައިސް ނަގަން ވަނީ ހުސްވީ. މި އަހަރުމެން ދިމާވި ގޮތެކޭ މި ކިޔަނީ. މި މެނޭޖްމަންޓުން ހަދާ ގޮތްގޮތް މި ކިޔަނީ. އަހަރުމެން އެތަނުން ނައްޓާފަ މިދިޔަ އެހެން ދޯންޏަކާ ކައިރިއަށް ގޮސް އަހަރުމެން އެރީ އައިސް ފެންގަނޑެއް. އެ ދޯނި ނަގާފަ ދޯންޏަށް އަޅައި އަނެއްކާ މި ދެއްބަދު. ދެއްބަދު ދަމުން ވެސް އަހަރު މިދިޔަ ވާހަކަ ހަމަ އަނެއްކާ އަހަރުމެން ގުޅަމުން އަހަރުމެން އައިސް ދޫކުރޭތޯ ބަލަ. ހަމަ އެއް ދެ ޓަނު ވެސް އަހަރުމެން ލިބޭ. ފޯން ނުނަގާ، މެނޭޖްމަންޓް ފޯން ނުނަގާ، ބަގޭ ފޯން ނުނަގާ. ގޮސް ދެއްބަދު ވަނީ. ފަހިދޫ އަހަރުން މިއައީ އަހަރުމެން ނޭނގެ އަދި ލިބުނު. ތިނަދުއަށް ގޮސް އަހަރުމެން އަނެއްކާ ދެއްބަދު ތިނަދުއަށް އައިސް ނަގާ. ހަމަ ދިޔަތަނު އަނެއްކާ މަށަށް ގުޅާ ސީދާ ކޫއްޑުން ގުޅާ ބުނި. ކަލޭ ދިޔަތަނު އަދި އެއްގަޑި ސުނުވެ އަނެއްކާ އެހެން ދޯންޏަކަށް ފަނިމާފުށި ރާސްތާ ދޯނި. އެއީ އެތާ ބޮޑުވިޔަ ދޯނި ކޫއްޑޫ މިހާރު. އޭނަ ދޯންޏަށް އެދިނީ އައިސް އަނެއްކާ ދެން އާ ދޯންޏަށް އައިސް އަނެއްކާ ދެން އާ ތިން ދޯނި އަހަރުމެން ނުދީ. އަހަރުމެން 8 ޓަނު މަސް އޭތި ކަޑަ. އަހަރުމެން ދިޔަ ފަރެސްމާތޮޑަށް. އިންސާފު ވަރަށް ކުޑަ އެމީހުން. އެމީހުން ބުނި، އެމީހުން ދޯންޏަށް އައިސް އެކަމަ އަހަރުން ބުނި، އައިސް ހުސްވީ. އެކަމަ މި 135 މޭލުން ގުޅަމުންނޭ މި އަންނަނީ. ދެން އަޅުގަނޑު ވަރަށް ފަހުން ދިޔަ މި ދުވާފަރަށް. ދުވާފަރަށް ދިޔައިރު ހަމަ އެދުވަހު ދިމާވި މައްސަލައެއްގެ ދެ ދޯނި ވެގެން. އެންމެ ބޮޑު ތިމަންނަ މަޑުކޮށްލާ މި ތިބީ މިހާރު ކިޔޫ. ތިމަންނަ ލިބެނީ މި ނަންބަރެކޭ. މިހާރު މިތާ ތިބޭތާ ތިން ދުވަސް ވީ ކިޔޫ ނުޖެހި. މިހާރު ދެން އެމީހުންނަށް ބަލާއިރު ތެލެއް ނެތް އެމީހުން ދާކަށް. ތެލެއް ނެތް އޮކެ ތެޔޮ ނެތި ދާނީ ސަރަހައްދުގެ ތެލެއް ނެތް. ދެން އެ ސަރަހައްދުން ތެޔޮ ނަގައިގެން ގޮސްގެން އެތާ މި މަސް ވިއްކައިގެން މި އެމީހުން ބުނަނީ މިހާރު ވެސް ތިމަންނަ މިހާތަނަށް އައިރު ކުރިން ވޭތުވެދިޔަ ދެ މަހަކު ދިޔައިރުގެ ދެ މަހު މި މަސް ވިއްކާލި ކުޑަ ލާރި އޮތީ. ފަޅުވެރި ކުދިން ފައިބައިގެން ރަށަށް ގޮސް އެ ތިބީ އެމީހުން އަތު އޮޑިވެރިޔާ އަތަކު ނެތޭ ފައިސާއެއް ނުލިބެންޏާ ނުދެވޭނެ. އެމީހުން ރަށަށް ފޭބިއިރު ގެއަށް ގެންދާނެ ފައިސާ. އެ ފައިސާ ދިނުމުގެ ދަތިކަން އޮތް ތެޔޮ މައްސަލަ އޮތް އައިސް މައްސަލަ. އެ ޕާޓީ މީހާޔަށް މިކަން މި ފަހިވެގެން ދަނީ. އެ ދެން އަދި ރައީސް ވިދާޅުވިޔަސް ކަމެއް އަޅުގަނޑު ގަބޫލުކުރާ އެއްޗެއް ނޫން. ދެން ދައްކަނީ ދޮގު ވާހަކަ. ބުނެފާނަން ކުރިމަތީ ހަމަ ދޮގެކޭ ތި ހަދަނީ. މިސާލަކަށް ރައީސް ވިދާޅުވި ކެމްޕޭނަކަށް ތިމަންނަމެން މަޝްރޫއުތަކެއް ހަމަ ކެމްޕޭނަށް ހިންގަނީ. މިސާލަކަށް ކޮމަންޑޫ މީހެއް. ކީއްކުރަން ކުރަން ކޮމަންޑޫގެ ހިއްކާ އުޅުނު ހަމަ ވޭސްޓް އޮފް ހަމަ ދިވެހި ރައްޔިތުންގެ ޓެކްސް ހަމަ ލާރި އިސްރާފް ކުރަން. މީހެއް ބުނާނެ މީހެއް ބުނާނެ. ކޫއްޑޫ ހަދަން މިހާރު. ކެމްޕޭނަށް ހަދަން ބަޖެޓް ކިތައް މިލިއަން ރުފިޔާ ކޮންތާ މި ހޯދަނީ؟ ރައީސް ދެއްވާ އެއްޗެއް ނޫން މީ. ނާޒިމް ދެއްވާ އެއްޗެއް ހަމަ ރައްޔިތުންގެ ޓެކްސް ފައިސާ. ނުވަތަ ރައްޔިތުން މި ދަރަނިވެރި ކޮށްފަ ލޯނު ނަގާ. އަޅުގަނޑު ގަބޫލުކުރަން ވަރަށް އުނދަގޫ ވެސް. ދެން އެދައްކަނީ ކެމްޕޭނަކަށް ނޫން. ކެމްޕޭން؟ ދެން މައްސަލަ ބުނާ ތިމަން ނާޒިމް ކަމެއް ގުޅޭނަމަ ނާޒިމް ހަމަ ބުނުމަށް ތިމަންނަ ކެމްޕޭނުގެ ތިމަންނަ މީހުންގެ ވާހަކަ އަޑު އަހައިގެން ކަންތައް ރަނގަޅުކުރޭތޯ މަސައްކަތް ކުރަން. ތެދު ދޯ އަސްލު ދޮގު ހަދާކަށް ހަމަ އިނގޭ ރައްޔިތުން. އަސްލުގަ ފުރަތަމަ މި ސަކަރާތެއް ވަނީ. ރައްޔިތުން ހޭވެރިވާނެ ދޯ. އެހެން ދައްކާ ދަޅައެއް ނުހެއްލޭނެ. ހަގީގަތުން ވެސް. މި ދެން މަސްވެރިންނާ ހުރިހާ ބައްދަލުކޮށް އެމީހުންގެ ހުރި ކަންބޮޑުވުންތައް އަޅުގަނޑު ހީވި. މިހާރު ނާޒިމަށް އެނގޭނެ ހުރިހާ ކަންބޮޑުވުންތައް ފެނިފަ މިހާރު. ފެނިފަ. އަޑު އެހިފަ އަޑު ހަމަ ކަންފަތު އިވޭނެ މިހާރު ހުރިހާ މެމްބަރުތައް. ދެން މި ދޯނި ފަހަރުގަ މިހާރު މި އަގުތައް ހުންނަ ގޮތުން މިސާލަކަށް އެއްކަމަކީ އާރްއެސްޑަބްލިއު ބަހައްޓައިގެން ނޫނިއްޔަކާ އެ މަސްތައް އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ފިނިކޮށް ނުގެންގުޅޭ ކަމަށް މި ފަނި ފާހަގަކުރެވޭ. އެއީ މިހާރު ދޯނީގެ އޮޑިވެރިޔާ އޭތި ގަނެގެން އެކަން ކުރަން ޖެހިއްޖިއްޔާ ވަރަށް ބޮޑު ހަރަދެއް ހިނގާ. ދެން އަޅުގަނޑުމެންގެ ޕާޓީގެ ވިސްނުމުގެ ގޮތުގަ މިއޮތީ އަސްލުގަ މި ޔަންމާ އިންޖީނު މި ދޫކުރާ އުސޫލު އެމްޓީސީސީން ހަމަ ހުރިހާ ދޯނި ފަހަރަކަށް އަސްލުގަ ހަމަ އާރްއެސްޑަބްލިއު ދޫކުރަން ޖެހޭނެ ދިގު މުއްދަތަކަށް. އެހެން ނޫނީ މިކަމެއް ނުއެއް ކުރެވޭނެ. އައިސް އަޅައިގެން މި ހައްލަކީ މި އަސްލުގަ ހައްލެއް ނޫން. އެ ހައްލެއް ނޫން. އެހެން އެކަން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑަށް މިއޮތީ މި ވިސްނާފަ އެކަން.